বেটা, মেম্বার বেটা নি বা? ও দেবু। ভালা আছইন? ও আল্লায় রাখছইন কুনু বাকি রেতা। ও ভাই, যাওয়া যাইলাম বা, আখতাও মাতে এখান খিয়ালো পড়লো। আমার নাম খানতা আছলো, ইখানতা কিতা লাইন কাটি লিলায়। তোমার নাম কিওত আছলো? ও যেন ইন্দিরা বাসো নাম আছলো রে বা, কিতা লাগি নি খানতা কাটি লিলায় নাম খানতা। খরগে কইলো তোমারে ইতা? ইতা আমি দেখছি গিয়া রে বা, চেক করছি, আরো খবর কইছি, নিজে তো নাই, চউখ মুখ থাকিয়াও কানা মানুষ নায়। চেক নাম আছলো, ইখান দেখছো নি তুমি? ও, ওটা তো সেকেন্ড লিস্টো না, কিতা লিস্টো কই নাই, নাম আছলো, আমি, তারা কইছইন না আমারে দেখ। এখন নাই দেখছো নি? ও। তো খরগে কাটিলো? ইতা ওকে কইতো মেম্বার না, মেম্বার হকলে কাটাই দিছইন বিলে নাম ইতা। খরগে কইলো ইতা? কিতা সুগ্রাগুর নাম বা ফাউল লাইছে, ওকে কইছে। ইতা দেখো, এখান অইলে মানষে তিনখান মাতইন। যদিও কাটা পড়ে, হয়তো সরকারি কুনু আইনে, কুনু রুলে কাটিলে কাটিতে পারে। ইতা মেম্বারর গেছে, পঞ্চায়েতর গেছে, ইতা পাওয়ার থাকে না। বুঝছো নি? আমার এনু কইতরা বা ইতা মেম্বার হকলে বিলে কিতা করে লেটো দত না কিতা সুতাত বিলে কাটিয়া ফালাই দিছে। ইতা ইলা কাটা যায় না রে বা। দেখো বা, আমি একবারে মারা মানুষ। অন্য কুনু রিজন থাকলে তো এখন তোমার ওটা আধার কার্ড ওর ওটা দিছিলায় নি? ইতা সব যেটা এবার আইছইন, এবার সব দিছি, সব দিছি। দিছো নি? সব দিছি ইতা। তে তো জানিয়ার না বা, ইখান আমি আইচ্ছা দেখমু, একবার দেখিয়া দিমু। তুমি কাটিছো না করাইন? না, ইতা আমরার গেছে ইতা নাই বা। তে আমি যাই আর গিয়া বা। তো যাও। আমিও দেখমু উপর লেভেলে আটিয়া। আচ্ছা, আটিও, আমিও দেখমু, যাও। দেখিও বা। আই দে। যাও, যাও। ওখানতা আরো কথা দেখিও। দেখমু, আমি দেখমু। খান থাকি এখন জবু দেখো গুয়া ইয়া জমিদারও। ও তার ঘর খান বিলে কাটি ফেলাই দিছে। হ্যাঁ। যাই চাই, দেখি যাই। ও গুন্ডা বিচারির গেছে যাই গিয়া নি। চিন্তা করতাম ভাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি রে বা? আল্লায় রাখছইন রে বা। কিতা করতায় তো? না তো, ও থুড়া কামলার লগে থুড়া মশা লইয়া যাইতাম। ও, আমি বাক্কা কত দিন দেখিয়ার না তোমারে। আর ও ভাই, ভাত রাখলাম কই তোমার ওই উঠে যাই কি? বিচার এখান রে বাবা, হুনো। ও। ও আমার আইলো, ইন্দিরা বাস এখান আইসলো। ও ফাম্বারে ওখান থেকে কাটি ফেলাই দিছে। বুঝছো? ফাম্বারে ওখান কাটি ফেলাই দিছে। তোমার ও মেম্বার, মেম্বার। আচ্ছা, মেম্বারে কাটিছে তো ঠিক আছে। পানির সময় তোমার ঘরর ফটো উটো মাস্টারে নিছিল নি? সব দিছি, সব দিছি। তে পানির সময় যদি ফটো নিল, টেকা উকা পাইছিলায় নি? ও পাইছি, পাইছি, পাইছি। তে পাইছো যদি, তে তোমার পাকার ঘরর ফটো দিলায় তুমি। পাকার ঘরর ফটো দিয়া তুমি এলকু ইন্দিরা আবাসর নাম কিলা রইবো তোমার? এখন আরো মানুষ নু পাইতো না। আমার তো না আইয়া মানুষ জ্বর, শান্তি নাই বেটাইন। আইজ আর কাইল তোমরা জ্বর পাইলায়, নানান দিকদারি করতায়। কিছু তাই তো নিজের ভিতরে মাতো রে বাবা। পয়সা চাইর করে মানুষরে ওলা কইলা আর মুখ দি উড়াই দিরায় নি। তে মেম্বারে তোর ঘর কাটিছে, এমন অসুবিধা হইছে নি? পানির সময় তোর পাকার ঘরর ফটো দিলে বেটা। ইতা সব মানষে নু কইতরা, আমার নাম আর লই এনু কাটি দিলাইছইন। আরো মানষে নু ঘর তো ইয়ানু ঘর পাইতরা নু। আরো যেতা মানষে ঘরর ফটো দিছইন না, জ্বর, পানির সময় যেতা পয়সা পাইছইন না, তার তো ফটো দিছইন, তারা পয়সা পাইছইন, তারার পয়সা, জ্বর পয়সা পাইছইন না। আচ্ছা, বইয়া মাতো। দিছইন। রং করো। ওখান মাতি তো উঠিয়া মাতা লাগে নি। তো উঠিয়া মাতা লাগে না নি, তোমরার খাসলত তো ওলা মানে, মেম্বারে তোর ঘর, তোর খাইয়া, তার খাইয়া তোর ঘর কিতা লাগে? দুনিয়ার মানষে কইতা ঘর কাটি। দোয়াই আল্লাহ, দোয়াই আল্লাহ, দোয়াই আল্লাহ। শয়তান কি ওখানে? শয়তানি করতে করতে একবারে রোদ পচি গেছো। হ্যাঁ? এর বাদেও কইয়া নানি, ওখান তো তোরা। হুনো রে বা, হুনো, হুনো। তোর মেম্বারে ঘর কাটতো কোনে? কাটি লইছো তো, আমরা পাইছি। তুই তো হুনো না, কোন? এর বাদেও কইয়া, যে ভারতের নাম আর ওখান থেকে কোনটা করে তুলে দিয়ে রে বা, নাম সবে পাইতো, আমি পাইমু রে বা, ওখান থেকে, বুঝছো? তো তুই পাইবে তো ঠিক আছে, তো পাইবে, তোর রুমে যাস না পাইবে, মেম্বারর লগে কথা কিতা লাগি? এর বাদে মানে সময় রিলিফ পাইছত না নি? ইটা পাইছি, ইটা তো মেম্বারও নু কইতো আর মানে মেম্বারে কাটি লইছি। কে মেম্বারে কাটি? সব তোমরা মেম্বার, তোমরা হাগুরি না ওতা রে বেটাই। সব ওতা। আই মেম্বারর বাড়িত লাস্ট যাওয়া না, মেম্বার না কিতা কইন, লাস্ট যাওয়া। ও বেটা, বাতি জানি। ও, ভালা আছইন? ও। কিতা খবর? না, কুন্তা না। রইছে বা। পাইছি তো এখান মাত মাতা অইছে। তোরা মেম্বারর অনো একটা চক্কর আইও রে বা, চাচার লাগিন। কিতা অইছে? চাচার তো ফুয়া পুত্র কুন্তা নাই। ও ঘর খান্তা আইছলো, ও খান্তা বিলে হারামর ফুয়ায় কাটি দিছে। কাটি লিছি। মেম্বারে না ফাম্বারে। আচ্ছা, মেম্বারর অনো কেনে, পঞ্চায়েতর অনো, এমএলএর অনো, যার অনো যাওয়া লাগে, ঘর পাইবা। সব খানো গেছি, খালি কুদাইন, খালি কুদাইন। পাইবা, পাইবা। ও, আইজকু লাস্ট ফুয়া রে বাবা, তুমারে ওয়া, যাই গিয়া। আচ্ছা, যাও। আমি পঞ্চায়েত মেম্বার আর এমএলএ পর্যন্ত যাইমু, আচ্ছা, যাও। চাচার লাগি দেবা তুলা দেও, কই দেও, বয়স্ক মানুষ, নদীর মাঝে বুধবার আইজ। অইবো। আমরার পঞ্চায়েতও ভালা আছইন, যাও, পাইবা, এখন। বুঝিস না, যাও। আচ্ছা, আইতে বাবা, আইতে। কিতা বা মেম্বার সাব, কিতা খবর? না, কুন্তা না, ও তো ওবাদি বার অইলাম। কিতা অইছে? ইটা তো যেন চেয়ারম্যানে গিয়া পাইয়া ঠাই দেন না, তার ঘর বিলে কাটি গেছে। চেয়ারম্যান আর ওগু কি ঘুরে বেটা? ও যেন খাসলত বুড়া কইন যেন, খাসলত বুড়া। খালি যেন তো চেয়ারম্যান করে থাকে যেন। ইগুরে তো চেয়ারম্যান ডাকইন। চেয়ারম্যান কিতা লাগি ডাকইন? চেয়ারম্যান তো এগু মসজিদো গেলেই বেটা, খালি চেয়ারো বইয়া নামাজ পড়তো। ও খালি সবে চেয়ারম্যান ডাকইন। ও, চেয়ারো বইয়া নামাজ পড়ে। ও তাইলে চেয়ারম্যান ডাকইন। আপনারা দৌড়াইয়া আয় যায়, দৌড়াইয়া যায় দেখি। না, মসজিদো গেলে চেয়ারো বইয়া নামাজ পড়ার। খাসলত লয়। খাসলত। এখন কিতা অইছে, সমস্যা কিতা? ওখান ঘর বিলে কাটি দিছইন বিলে। আল্লাহ, কিতা কারে বুঝাইতা? ইটা ঘর কাটা খাইছে কিলা জানো? ও যে পানির সময় যেন সরকারি টেকা পাইতা করিয়া ঘরর ফটো তুলি তুলি দিছলা আধার কার্ড দিয়া। আচ্ছা। আর ফটো এগু যেন জিও অইছে না, এগু তো লোকেশনও মারছইন তারা এতে গিয়া। এতে গিয়া ধরা পড়ি গেছে আগে কোন আধার কার্ডে ঘর পাইতো আর এখন তার ঘর খানো আছে নি না নি সব ধরি লাইছে সরকার। ধরিয়া জিনিসটারে মানে তার তার হেতার কাটে। ইনো পঞ্চায়েত মেম্বার কেউ কুন্তা করতে কেউ কিচ্ছু করতে পারে পারতা না তো, তারার গেছে পঞ্চায়েত মেম্বার গেছে কুন্তা নাই। ইনো যেন খাতাত নাম ওগু কাটিয়া অইতো না, ইটা অনলাইনে কাটতে লাগে। আচ্ছা, আচ্ছা। হ্যাঁ, তো তারে ওখানটা তুমি বুঝাই, ওই করে আমার ইনো আর দিও না, এগু বুঝে না। ও, এখনকার জমানাটা তো অনলাইনের জমানা। খালি মানষরে বেজান বিচার দে। ইটা তো বুঝতরা না, ভুল না, কথা। ইটা বুঝতো না, ও মানুষ ওগু আমি বুঝি লাইছি, ও মানুষ ভালা না। আর মানুষ বেশ সুবিধা না। তো তুমি তারে ওগুন বুঝাইও। আচ্ছা, ঠিক আছে, আমি বুঝাই। যাও। শুনুন তোরা, আমার মাতটা বুঝি তুমি। ও, না, ভালা ভালা গেলা, করায়, জো কররায়, দৌড়ারায়, বিচার আচার দেরায়। মসজিদো আইয়া ই চেয়ারো বইয়া নামাজ পড়রায়, সমস্যা কিতা? অসুবিধা, থোড়া অসুবিধা আছে আমার। থোড়া ওখানটা থোড়া কইলে তো বুঝলাম অনে। অসুবিধা আছে রে বাবা। কুনু আলিম উলামারে জিগাইছলায় নি বলে, ইখানো বইয়া আইলে নামাজ অয় নি, আমি তো বারবরা মানুষ। হ্যাঁ? জিগাইছলায় নি কারোরে? আমার অসুবিধা আছে, আমি জো করতাম পারি না, তারা তাই। নামাজ ইটা আপনার সুবিধা অসুবিধার লাগি নায়, ইটা মসলার ব্যাপার আছে। তখন তোমার কিতা সমস্যা রে বাবা? আমার সমস্যা কুনতা নাই, আপনে ইলা নামাজ পড়িবা না। মেম্বার অইগেলা করে দুনিয়ার হকলতা অইগেলান তুমি, মুসলাও জি না, ইনো মসজিদো মেম্বার আর পঞ্চায়েতর কুনু কাম নাই। তে? ইনো খালি আল্লার লগর ব্যাপার ইটা। তুমি? ওলা নামাজ অয় নি ওখানটা, যেছা আলিমরে জিগাইয়া বাদে আপনে পড়িবা, এখন ইলা পড়িবা না, উঠুক। আচ্ছা, আমি জো করবো, তুমি লাইন, আমার খাবার দিতে আমি পড়ি দে, দুই হাত পড়ি দে। হ্যাঁ। দাঁড়িয়ে। ইনো চেয়ার না, না করছি। উঠো। দেখি উঠো। তোরে ও গাঁওর প্রতিনিধি কে বানাইছে রে বেটা? ও, অনো, অনো, অনো এজান দিয়া বইয়া অনো পড়ো। নাইলে পাও লম্বা করিয়া পড়ো। আমি পড়িতাম না, দেখ। পড়িও না, যাও গিয়া। দেখ, দেখ, তিন আংলা চুড়ার তামা। যাও।